오늘 하루가 너무 지옥 같았다면 그냥 울어요. 스트레스 받아도 울고, 억울한 일 당해도 울고, 짜증나도 울고, 서운해도 그냥 울어요. 울어도 되고요, 욕해도 돼요. 다 돼요. 근데 그 울음은 참지 마요. 맨날 그 캄캄한 방 안에서 울고 있잖아요. 지 죽은 듯이. 잘못한 사람도 아니고. 엄마 아빠 안 알았으면 좋겠고, 그냥 나 혼자 울다 끝나는 거 얼마나 슬퍼요. 근데 있잖아요, 저도 그래요. 저도 맨날 방 안에서 울고요. 그나마 위로받는 게 영상이에요. 엄마 아빠한테요 뭐 위로받는다? 그런 거 없어요. 친구한테 위로받는 것도 없고, 엄마 아빠